이곳에 왕자님을 이렇게 보실 수 있어서 왕자님 오셨어요. 성훈이 만극하옵니다. 성훈이 만극. 성훈이 만극하옵니다. 미스터 트롯 시즌 2의 네. 당당한 우승자. 그렇죠. 이 무대에 딱 안성맞춤 너무 좋다. 소개합니다. 안성훈 좋다. 좋다. 반갑습니다. 안성훈입니다. 장구를 울려라 북을 울려라 징징 백마리를 울려라 정치는 동해바다 세상을 깔고 저마다의 악기를 울려라 다같이 에헤이야 좋다 에헤이야 좋구나 너랑 합을 맞추며 한 번 더 에헤이야 좋다 시구 좋구나 어우러져 살아야 한다 영웅의 한몸한 나한 세상에 욕심이란 건져버리게 장구를 울려라 북을 울려라 징징 백마리를 울려라 정나간 가슴 속에 서름을 털고 신명나게 돌아가보자 에헤이야 좋다 에헤이야 좋구나 너랑 나랑 합을 맞추며 자 구미가 좋다 얼씨구 좋구나 어우러져 살아야 한다 영혼의 한몸한 나한 세상에 욕심이란 건져버리게 저 바다에 던져버리게 좋다 좋다. 좋다. 왕자님 오셨어요. 네 안녕하십니까. 예. 안녕하세요. 성훈이 만극하옵니다. 아유 이 백구도 신고 오시고. 네. 아유야 이 백구. 그래도 트로트 가수들은 빼고드죠. 그렇죠 기본이죠. 네 빠질 수가 없습니다. 이야 인사 좀 부탁드리겠습니다. 네 오늘 딱 구미의 안성맞춤 안성훈입니다. 반갑습니다. 아니 근데 지금 오늘 여기 특집 공개방송 오셨는데 6월에 구민 한번 왔다 하셨다면서요? 그 6월 25일 날 호국 도은음악회라고 네 나름 이렇게 또 추천을 받아가지고 구미에 왔다 갔습니다. 예. 아, 근데 지금 뭐 안성훈 씨가 네. 워낙에 인기가 전적으로 많아서 그럼요. 홍보대사를 지금 꽤 많이 하고 계신다고 들었는데 네 그렇죠. 다섯 끼죠? 최근 하나 추가됐습니다. 추가됐어요. 2주 전에 충북 제천이 추가돼가지고 어디? 일단 강원 특별자치도 와 전체 전체 그리고 강원도 경기도 오산 경기도 안성 그리고 충북 제천 그리고 완도 그리고 마지막 이제 아버지 고향이신데
경남 합천. 합천! 여섯 군데 하고 있습니다. 이야. 이러다가 전국 다 할 것 같아요. 제가 이제 제가 구미까지 해봐야죠. 고민이 여기 이분이 강하신 분이 계세요. 아니, 근데 두 명도 되기 때문에, 그래요? 예. 형님 동생으로. 근데 정말 인연이 있는 게 저희 아버지도 합천이. 아, 진짜요? 네. 야, 성훈이랑 잘 맞네. 네. 야. 감사합니다, 형님. 이러면서 아. 하나씩 제가 떠붙으려고. 저기 이미 저한테는 스타셔요. 아유, 아닙니다. 이게 서울은 뺏길 수가 없어요. 제가 서울 시험부에서. 그렇죠. 축하합니다, 형님. 한강에 한 목소리가 나오고 있죠. 예, 예. 그렇습니다. 우리가 다 나도 열심히 해서 뺏는 네, 거예요. 예. 알겠습니다. 와, 요즘 많이 바쁘시죠? 열심히 활동하고 있었고요. 그리고 9월, 10월 달에 이제 트로트 가수들의 성수기. 지방 행사가 많아가지고 예. 열심히 돌아다니고 있었습니다. 자, 우리 성훈 씨가 이제 오디션 프로그램에서 1등을 차지하고 또 그 다음 버전에서는 심사도 같이 했잖아요. 네, 그렇죠. 어땠어요? 심사할 때. 일단 오늘 출연자분들 중에 치킨님도 저랑 같이 미스트롯 심사를 했었고, 그죠. 그다음에 춘님은 아직 안 나오셨지만, 예. 네, 제가 참가자일 때 마스터로 계셨어요. 진짜. 네, 심사위원으로. 네, 네. 와. 그래서 오늘 너무 감회가 새롭습니다. 이야. 이분들과 함께. 네, 좋습니다. 자, 다양한 무대 앞으로도 기대하고 있지만 일단은 우리 성훈 씨 무대부터 다 만나봐야 되겠죠? 네. 다음 노래는 이제 제가 오디션 때 불렀던 노래인데 오늘을 평생 기억하고 싶어서 그대 내 친구야라는 곡 준비했습니다. 그대 내 친구. 네. 박수로 청해 주겠습니다. 박수! 어둠 속에서 혼자 울고 있을 때 나의 손을 꼭 잡아준 사람 비바람 불어도 늘 곁에 있어준 사람 그건 바로 당신이었어 내 삶 때론 노래가 되고 때론 서글픈 사랑이 되고 황금빛 붉은 파도 위 하나를 되고 싶소 내 친구여 내 사랑아 나 주고 그리지 않으니 평생을 사랑해도 아직도 그리운 사람 그대는 내 친구여 내 삶이 때론 노래가 되고 때론 서글픈 사랑이 되고 황금빛 노래 붉은 파도 위 하나님 되고 싶소 내 친구야 내 사랑아 나 죽어도 꿈이지 않으니 평생을 살아가도 아직도 그리운 사람 내 친구야 내 사랑아 나 죽어도
네. 이 노래가 이제 제가 미스터 트롯 2 결승전에 인생곡으로 부른 노래인데 여러분들과 평생 기억에 남는 가수가 그리고 친구가 되고 싶어서 준비했는데 괜찮으셨습니까? 네. 괜찮았으면 물 한 번 해도 되겠습니까? 알겠습니다. 시작! 사랑해요 안성훈 평생 가자 안성훈 네, 소개를 꼭 해드리고 싶어가지고 오늘 구미에 그리고 컬투쇼에 제가 늘 모시는 소녀들이 오셔가지고 저희 팬클럽 훈련이 오셨습니다. 고맙습니다. 고맙습니다. 네, 그리고 아까 뒤에 차에서 내렸는데 어떤 학생분들이 계셔가지고 저를 알아보고 이제 인사하시길래 아 반갑습니다 했는데 아니 10cm가 오는지 몰랐어요 이렇게 하셨거든요. 네, 저 10cm 그분 아닙니다. 네, 닮은 거예요. 이거 카메라 줌이 얼굴 줌이 안 되죠? 요즘에 제가 딘딘 선생님이 아니죠. 딘딘 씨 따라하는 그 짤이 들어가지고. 네, 그래서 보여드리려고 보입니까? 아, 얼굴이? 오늘 컬투쇼 왔으니까. 구미 왔으니까 한번 보여드릴게요. 딘딘 씨 한번 불러주십시오. 아, 반갑습니다. 아, 구미였어요. 아. 저희가 오늘 저를 처음 보신 분들은 그냥 10cm 닮고 딘딘 닮고 또 실물 보니까 그래도 꽤 잘생긴 트로트 가수로 기억해 주십시오. 네. 추성은 아니고 안성훈이었습니다. 고맙습니다. 마지막 곡 들려드리고 저는 물러갈 텐데 오늘 귀한 시간, 소중한 시간, 아주 좋은 시간 되시고 또 뵙겠습니다. 고맙습니다. 렛츠고! 자, 트로트 하면 메들리가 빠질 수 없거든요. 메들리가 빠졌습니다. 소리로! 그림 들어서 가지마 나 홀로 있으면 외로운데 그대의 얼굴을 바라보며 정다운 얘기를 나눌래 어디서 보는지 알 수는 없지만 사랑은 이렇게 달콤해 아쉬움 들어서 가지마 넘겨진 시간이 너무 많아 나 인생 모두가 사라져가고 이 느낌 우리는 영원해 어디서 보는지 알 수는 없지만 사랑은 언제나 화물러 그 마음속에 그대로 나를 닫아볼 순 없는 이 아름다운 구미에 오직 하나뿐
끊임없이 속삭이며 그대 곁에 머물기만 이토록 아쉬워요. 정말 그대는 나의 사랑을 받아줄 수가 없나. 나의 모나리자 모나리자 그런 표정은 싫어. 정말 그대는 나의 사랑을 받아줄 수가 없나. 나의 모나리자 모나리자 나를 슬프게 하네. 정말 그대는 나의 사랑을 받아줄 수가 없나. 나의 모나리자 그런 표정은 싫어. 정말 그때는 나의 사랑을 받아줄 수가 없나. 나의 모나리자 나를 슬프게 하네. 모나리자 에헤 고맙습니다. 정말 딱 안성맞춤이었네요. 좋다. 예, 안성우 씨였습니다. 감사합니다. 박수 한번 주세요.